รมประชาสัมพันธ์บ่ สวัสดีค่ะ ป้าแดงสิไปบิ๊กซีเด้อค่ะเด้อ ได้ผ่านเข้ามาทางกรมประชาสัมพันธ์ก็เลยสิถ่ายวิวบรรยากาศกรมประชาสัมพันธ์ให้ ใส่ไมค์ยังดีดังแฮงบ่น้อเนาะ เบิ่งเด้อค่ะเด้อ อันนี้กรมประชาสัมพันธ์เนาะค่ะเนาะ เพิ่นเขาเจ้ากำลังสิเซ็นนิด เอิ้นเซ็นนิดเนาะ นี่เข้ามากรมประชาสัมพันธ์สิออกไปทางนี้ ไปถ่ายให้พี่น้องเบิ่ง อันนี้สถานีวิทยุกระจายเสียงของรัฐบาล เบิ่งเด้อพี่น้องเบิ่ง เพิ่นตึกบักใหญ่ ตึกหยังมัน สัมภากร สัมภากร อันนั้นสัมภากรเด้อค่ะเด้อ นี่ โอ้ ดอกอันนั้นงามๆ เนาะ นี่แหม เขาเอิ้นดอกตีบนะเนาะ เบิ่งพี่น้อง ดอกตีบงามๆ มันนะ อยู่หน้าสถานีกรมประชาสัมพันธ์ นี่กรมประชาสัมพันธ์เด้อพี่น้องนี่ ให้เบิ่งไปเดินมาทางนี้ ได้เบิ่งกรมประชาสัมพันธ์ กรมประชาสัมพันธ์ นี่เข้าเขตพญาไทตัวเนาะ เห็นบ่ เข้าเขตพญาไทแล้ว มาจากพระราม 6 ก็เลยผ่านมาทางกรมประชาสัมพันธ์ มาทางเขตพญาไท ออกไปสะพานควายบิ๊กซีเด้อพี่น้องเอ้ย อิหยังล่ะ เขาเอิ้นอิหยังนั่นน่ะ คนหลายๆ น่ะ โอ้ ติ เขาขายโฆษณาติ บ่ได้ดอก ขายนำเขาไปบ่ได้ โอ้ เสียงนกหวีดปิดแล้วพี่น้องเอ้ย เสียงยามเขาเจ้าเป่านกหวีด ทางให้คนไป โอ้ คันเขาเฮ็ดจั่งซี้ เขามาถ่ายโฆษณาติ โอ้ โอ้ ตอนข้อยไปนอนอยู่แมนชั่นคือกันกับดารามาคือกัน ข้อยก็บ่กล้าไปใกล้ดาราดอก ส่องเบิ่งอยู่ไกลๆ เขาว่าคือบ่ถ่าย คือบ่ถ่าย ว่าซั่น โอ้ย บ่ ว่าซั่นดอกว่า เฮาถ่ายเอาตามกะเยิมเฮาดีกว่าเนาะ บ่ถ่ายเอาเขาไปก่อน เทิงอีกอย่างหนึ่งเจ้าของเฒ่าแล้ว จักฮอดดารา คันเขาบ่บอกว่าเป็นดาราผู้นั้นผู้นี้ก็บ่จักเด้ เขาก็เบิ่งทีวีจั่งซี้แม่นเนาะ บ่รู้จักดอก บ่รู้จักว่าผู้ใดดังผู้ใดบ่ดังดอก ซุมื้อนี้ ก้มหน้าก้มตาเบิ่งตั้งแต่โทรศัพท์เจ้าของนี่เนาะ เบิ่งบรรยากาศกรุงเทพฯ เด้อพี่น้องเอ้ย เบิ่งนำกัน นี่ยังเข้าซอยอารีย์อยู่เด้อค่ะเด้อ บ่ทันได้ออกจากซอยอารีย์ มื้อนี้ใส่ไมค์อย่างดี เสียงดังฟังชัดบ่เนาะพี่น้อง โอ้ แม่ค้าขายของเต็มเลยเนาะ เสียงเพลงเขาบ่เนาะ มื้อนี้เนาะ ตึกอิหยังมานั่นกันนั่น ตึกบักใหญ่เลยมื้อนี้ โอ้ สะพานควาย อันนี้พหลโยธิน 9 เด้อพี่น้องเอ้ย ถ่ายบรรยากาศ เมืองในเมืองกรุงเทพมหานครเด้อพี่น้องเอ้ย อยู่แบงคอก ไทยแลนด์ มีแต่ตึกใหญ่ๆ ตึกสูงๆ ะพานควายเนาะนี่เนาะ นี่สี่แยกสะพานควายเด้อพี่น้องเอ้ย อันนี้สิไปบิ๊กซีแล้ว ตึกอันนี้เพิ่นก่อสร้างอยู่หั่นแล้วนี่ โอ้ ตึกกระจกบักใหญ่เลย ฮอดบิ๊กซีแล้วพี่น้องเอ้ย เห็นบ่ อันป้ายบิ๊กซีข้างหน้าพุ้นน่ะ เอาไปเข้าทางหลังเนาะ อันนี้ป้ายบิ๊กซีพี่น้องเอ้ย ไปกันไปโค้งรถกันเด้อ เพิ่นสิเข้าไปนั่น มื้อนั้นถ่ายอันขามาอันจากปฏิพัฒน์มาสะพานควายถนนโล่งโล่ง จนเขาเจ้ามาว่าอันถนนคือโล่ง แต่ว่านั่นแม่นกรุงเทพฯ บ่พะนะ นี่แหละถนนโล่งจังซี่ล่ะนี่ นี่อยู่ใต้สะพานควายเด้อค่ะเด้อพี่น้องเด้อ นี่ก็ถนนโล่งแล่นไม่ลายอยู่สิเห็นบ่ นี่นั่นก็เดินมาก็ถนนโล่งโล่ง ก็ขากลับอย่าไปรถเนี่ย นี่ถนนโล่งพี่น้องเด้อ นี่ วันนี้รถบ่ค่อยหลาย ถ้าลางมื้อมารถแน่นเนาะ อ๋อ มันเป็นบางมื้อเนาะค่ะเนาะ แต่ก่อนนี่แน่นแน่น เดี๋ยวนี้บ่ค่อยปานใดหรอก มีทางสิเลี้ยวไปบิ๊กซีแล้วก็เด้อ มาโค้งรถอยู่ไกลๆ พี้ อยู่แถวอัน เฮามาโค้งรถแถวประชาชื่นเนาะ แถวประชาชื่น โอ้ บางซื่อ บ่แม่นประชาชื่น บางซื่อ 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 เว้าผิดพี่น้องเอ้ย ขอโทษขออภัยในบางซื่อ อันนี้นกยูง นกอินทรี นกอินทรีซุมพาว ขอโทษ โอ้ เว้าผิด เว้าผิดพี่น้อง อันนี้สะพานควายเด้อค่ะเด้อ กระเดียนอยู่ใต้ทางสะพานควายเด้อค่ะเด้อ ทางนี้อยู่ใต้ เขาเอิ้นทางด่วนสะพานควาย นี่ถนนก็โล่งดีอยู่พี่น้องเบิ่งเด้อ นี่ถนนโล่งดีดี รถบ่ค่อยติด เออ มาฮอดนี่ยังค่อยรถติด รถติดไฟแดง มาฮอดนี่รถติดไฟแดงพี่น้อง รถจอดหลายสายอยู่ นี่รถติดไฟแดง นี่เลี้ยวนี่ เลี้ยวนี่ เลี้ยวเข้าไปเลย นี่มาฮอดบิ๊กซีแล้วเด้อพี่น้องเอ้ย มาฮอดบิ๊กซีแล้ว เอาเท่านี้ก็เด้อ ก็เด้อ อยู่รอดปลอดภัยเบิดทุกคน อยู่ดีสำบาย ความเจ็บอย่าได้ ความไข้อย่ามี ไปทางใดก็อย่าลืมใส่แมส ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกไลค์ทุกเลิฟเด้อค่ะเด้อ ขอบคุณหลายๆ มาให้กำลังใจป้าเดือน ป้าเดือนก็สิจบคลิปไว้ส่ำนี้ก่อนเนาะค่ะเนาะ เอาไว้ติดตามคลิปหน้า ตอนนี้ก่อนเด้อค่ะเด้อ สวัสดีค่ะ